台灣話藝術媠閣好，國情解說兩句，我含你做參考。解說解說，解文說字。好朋友國情常在咧招你研究台灣歌，袂輸佇過去，彼個台灣話予人禁，彼款黑暗的時代，替咱拍開五彩色的門窗。因為作詞作曲家用心計較咧寫歌，甚至真濟幕後的典故，咱知影講，攏是親身真人實事的經歷，才有寫出作品。國情今日欲招你研究這條陳英傑捌懸過，梁山兄捌懸過，黃俊隆佮西卿捌對唱過，閣有目前佇歌壇真發揮。梁山兄的查某囝陳勢安嘛捌錄過，真好聽的台語歌，號做《情緣》。來，咱來聽歌詞，再來開講幕後的感情。歌詞講相處已經遮濟冬，離開總是會毋甘。你無毋對，我無別戀，啥人情願放？我也愛你幸福溫暖，達成鴛鴦夢，冤笑環境無仝，啊，咱才著情來斷。台語歌壇的名歌手陳勢安，勢安姐，伊親身講予國情仔聽，伊稱呼阿伯這條情緣作詞作曲家盧金秀老師，這是伊本身親身人生的過程所寫出來的歌。原來盧金秀老師少年的時陣，捌經驗過一段環境摧敗，人無法度共伊祝福的感情，尤其伊和女方年紀原來相差真濟。毋才落尾，盧金秀老師支持這個查某囡仔大學出業了後，因為環境變化，當就愛離開咯。所以歌詞內底才會講：你無毋對，我無別戀，啥人情願放？尤其來到第二拍的歌詞，真正閣較感動咱的心肝。歌詞講愛情，予人心茫茫，掛長掛度。分西東，欲賣幻想，何必迷茫，也是咱情願。我也愛你幸福溫暖，達成鴛鴦夢。冤笑環境無仝，啊，咱才著情來斷。真正環境摧敗，到甲欲離開的時陣，欲賣幻想，可比迷茫，也是咱情願。無奈嘛，就講兩字情願。雖然講離開的時陣毋甘，毋過我對你無怨嘆。真真正正的感情，彼種的愛會祝福，祝福對方未來人生的路行了閣較開闊。台灣歌的感情攏佇歌詞內底，相信這正正就是體會歌詞，是你佮我心所愛的歌啦。